ప్రైజ్ ది లార్డ్. విశ్వాసమునకు కర్తయు దానిని కొనసాగించువాడునైన యేసుక్రీస్తు పరిశుద్ధ నామములో మీకందరికీ శుభములు కలుగును గాక. విశ్వాస జీవితంలో ముందుకు కొనసాగాలనుకుంటున్న ప్రతి వ్యక్తి ఎదుర్కొనేటువంటి సమస్య ఏంటంటే ఆలస్యం. ఈరోజు అనేక మంది దేవుడు ఎందుకు నా ప్రార్థనకు జవాబు ఇవ్వడం లేదు, నా విషయంలో జరగాల్సిన కార్యం ఎందుకు ఇలా నిలబడిపోతుంది, ఎందుకు ఈ ఆలస్యం అని అనుకుంటున్నారా? మన జీవితాల్లో సాధారణంగా ఆలస్యం దేనివల్ల కలుగుతుందంటే మొదటిగా దేవుని వల్లే. ఎందుకంటే దేవుడు కొన్నిసార్లు మన మేలు కోసమే ఆలస్యం చేస్తాడు. రెండవదిగా దేవుడు మన కోసం సిద్ధపరిచినటువంటి మేలును సాతాను అడ్డుకోవడం ద్వారా ఆలస్యం అనేది మన జీవితాల్లో జరుగుతుంది. మూడవదిగా మనమే ఆలస్యానికి కారణం కావచ్చు. కొన్నిసార్లు మన జీవితాల్లో ఆలస్యం జరుగుతున్నప్పుడు ఒక్కొక్క క్షణం ఒక యుగంలాగా గడుస్తూ ఉంటుంది. శత్రువు ముఖాముఖిగా ఎదురైనప్పటికీ, భయం గొలిపించే పరిస్థితులు మన చుట్టూ ఉన్నప్పటికీ ప్రతి ఆలస్యానికి దేవుడు ఒక అద్భుతాన్ని నియమించే ఉంచుతాడు. ఇశ్రాయేలీయులు ఎప్పుడైతే ఐగుప్తును విడిచి వచ్చారో వారికి మొదట ఎదురైంది ఏంటంటే ఎర్ర సముద్రంతో పాటు వెనుక ఐగుప్తీయులు తరుముకుంటూ వస్తున్నప్పుడు ఏం చేయాలో తెలియదు. వారికి అప్పుడు కావాల్సింది ఖచ్చితంగా ఒక అద్భుతమే. వారు అలాంటి చిక్కుబడిన పరిస్థితిలో ఉన్నప్పుడు అప్పటిదాకా వారి ముందు నడిచిన మేఘస్తంభం వారికి ఐగుప్తీయులకు మధ్యన ప్రవేశించింది. ఇశ్రాయేలీయులకు ఆ రోజు ముందు ఎర్ర సముద్రం, వెనక ఐగుప్తీయులు, ఎటు వెళ్ళాలో తెలియదు. అప్పుడు దేవుడు మోషే ద్వారా చెప్పిన మాట ఏంటంటే నిర్గమకాండం 14:13 భయపడకుడి, యెహోవా మీకు నేడు కలుగజేయు రక్షణను మీరు ఊరక నిలుచుండి చూడుడి. 14 యెహోవా మీ పక్షమును యుద్ధము చేయును, మీరు ఊరకయే ఉండవలనని ప్రజలతో చెప్పాను. కొన్నిసార్లు మనం ఆలస్యం జరుగుతున్నప్పుడు దేవుని వాగ్దానాలు ఎన్ని మన దగ్గరకు వచ్చినప్పటికీ విశ్వాసంలో సందేహం అనేది వస్తుంది, సంశయం అనేది ఖచ్చితంగా వస్తూ ఉంటుంది. ఆలస్యం అయిపోతుంది, నా జీవితంలో జరగాల్సినటువంటి కార్యాలు ఇన్ టైంలో జరగడం లేదు అని మనం కూడా బాధపడుతూ ఉండవచ్చు. ఇశ్రాయేలీయులు ఎర్ర సముద్రం దగ్గర చిక్కుబడినప్పుడు నిర్గమకాండం 14:21 యెహోవా ఆ రాత్రి అంతయు బలమైన తూర్పు గాలి చేత దానిని తొలగించి ఆరిన నేలగా చేసెను అని ఉంది. రాత్రి అంతా అని వ్రాయబడి ఉంది. సాధారణంగా రాత్రి సమయం ఎప్పటి నుంచి ప్రారంభం అవుతుందంటే రాత్రి 8 గంటల నుండి ఉదయం 4 గంటల వరకు రాత్రి అని అంటారు. ఇట్స్ ఏ టైం పీరియడ్ ఆఫ్ నైట్. ఆ రాత్రి అంతా వారికి చాలా భయానకమైన పరిస్థితి ఏర్పడింది. ఒక పక్క ఐగుప్తులు సమీపించాలని చూస్తున్నారు, కానీ దేవుడు వారిని అడ్డుకున్నాడు. ఒక పక్క ఎర్ర సముద్రం కదలనంటుంది, వారికి దారి ఇవ్వనంటుంది, కానీ దేవుడు ఆ రాత్రంతా పనిచేశాడండి. ఇదే దేవుడు మనతో చెప్పాలనుకున్నటువంటి సత్యం. మనం అనుకుంటూ ఉంటాం, దేవుడు ఎందుకు నా ప్రార్థనలకు జవాబు ఇవ్వడం లేదు, ఇంతగా నేను నలిగిపోతున్నప్పటికీ, ఇంతగా ఏడ్చి కన్నీటి ప్రార్థనలు చేస్తున్నప్పటికీ ఎందుకు దేవుడు ఆలస్యం చేస్తున్నాడు అని నీవు అనుకుంటున్నావా? దేవుడు ఆలస్యం చేస్తున్నాడు అనుకునేటువంటి ఈ సమయంలో దేవుడు నీ కోసం నీ ఊహించినటువంటి అద్భుతాన్ని చేయాలని ఆయన నీ వెనుక పని చేస్తూనే ఉన్నాడు. ఈరోజు నీ జీవితంలో రాత్రి అనే ఒక టైం పీరియడ్ మట్టుకే ఉంది. ఖచ్చితంగా ఉదయం అవుతుందండి. ఏం జరిగిందో తెలుసా? ఆ సముద్రం విభజింపబడినప్పుడు ఎప్పుడు ప్రయాణమై ఆ సముద్రాన్ని దాటుతున్నారో మనకు తెలియదు, కానీ 24 వేకువ జామునంట దేవుడు ఐగుప్తీల దండు వైపు చూచి వారిని కలవర పెడతాడంట. మన జీవితాలలో రాత్రి అనేది కొంతవరకే ఉంటుంది, జీవితం అంతా ఇలా ఉండదు. ఇదే జీవితం కంటిన్యూ అవుతుందని మీరు బాధపడాల్సిన అవసరం లేదు. ఎందుకంటే హోషేయ గ్రంథం 6:3 ఉంది, ఉదయము తప్పక వచ్చు రీతిని ఆయన ఉదయించును అని ఉంది. తప్పకుండా ఆయన మన మీద ఉదయిస్తాడు. రాత్రి కాగానే ఉదయం ఎలాగా తనంతటకు తానే వస్తుందో అలాగే ప్రతి కష్టం వెంట, ప్రతి ఆలస్యం వెంట ఒక అద్భుతం దేవుడు మన కోసం సిద్ధపరిచే ఉంచాడని ఈరోజు మీరు నమ్మాలని దేవుడు కోరుతూ ఉన్నాడు. ప్రొద్దు పొడిచినప్పుడు మోషే సముద్రం మీద తన చెయ్యి చాపినప్పుడు సముద్రం తిరిగి ఒకటిగా అయిపోయింది. ఆ సముద్రంలో ఐగుప్తీయులు మునిగిపోయారు అని వ్రాయబడి ఉంది. చూడండి, ఒక్క రాత్రిలో దేవుడు కార్యాలు చేశాడు అని మనం చాలా ఈజీగా చెప్పుకుంటాం, కానీ ఆ ఒక్క రాత్రి ఇశ్రాయేలీయులు ఎంత వేదన పడిపోయి ఉంటారు. ఆ ఒక్క రాత్రి ఇశ్రాయేలీయులకు ఎంత భయానక రాత్రిగా ఉండి ఉంటుంది. ఒకసారి ఆలోచించండి. ఇలాగే రాత్రుల పూట మీరు కూర్చొని సమస్యల కోసం చింతిస్తూ దేవుడు సమాధానం ఇవ్వటం లేదు అని విశ్వాసంలో కొనసాగాలో లేదో తెలియని పరిస్థితుల్లో అలా నిలబడిపోయి ఉన్నారా? ధైర్యం తెచ్చుకోమని దేవుడు చెప్తున్నాడు. ఎందుకంటే ఈ యొక్క చీకటి కాలంలో మీరు చూస్తున్న కార్యాలు జరగని కాలంలో దేవుడు మీ పక్షంగా కార్యం చేయాలని మీకు తెలియని రీతిలో మీ వెనుక ఆయన కార్యాలు చేస్తూ ఉన్నాడు. ఇశ్రాయేలీయులు
చచ్చిన ఐగుప్తీయులని సముద్ర తీరంలో చూశారండి. ఈరోజు నీవు కూడా నమ్ముతున్నావా? అపనమ్మికతో ఒకవేళ కలవరపడుతూ ఉన్నావా? నీవు అడిగిన దానికంటే, ఊహించిన దానికంటే ఉన్నతమైనది ఇవ్వాలని ఆయన ఆలస్యం చేస్తున్నాడేమో. అందుకే ఏమాత్రం నీవు దిగులు పడకుండా ఆయన ఇచ్చే జవాబు కోసం ఎదురు చూడు. దానియేలు కూడా తన ప్రార్థనలకు ఆలస్యంగా జవాబును పొందుకునే పరిస్థితి ఏర్పడినప్పుడు దేవుడు తన దేవదూతను పంపి ఆశ్చర్యకరంగా జవాబు ఇచ్చాడండి. ఆలస్యం దేనివల్ల అవుతున్నప్పటికీ నీవు విశ్వాసంలో సడలిపోకుండా, నీ ప్రార్థనలో ఏమాత్రం విసిగిపోకుండా ఎదురు చూడు. ఆలస్యమైనప్పటికీ అబ్రహాముకు అద్భుతమైన కుమారుని ఇవ్వలేదా? వివాహం ఆలస్యంగా జరుగుతుందని ఒకవేళ ఇస్సాకు భావించినప్పటికీ దేవుని చిత్తంలో ఉన్నటువంటి రిబ్కాను దేవుడు తోడుకొని రాలేదా? దేవుడు తాను వాగ్దానం చేసిన దానిని నెరవేర్చుటకు సమర్థుడని ఆనాడు మన పితరులు విశ్వసించినట్టుగా నీవు కూడా ఈరోజు ధైర్యం తెచ్చుకోగలిగితే ఆలస్యం వెనుక ఖచ్చితంగా దేవుడు అద్భుతాన్ని దాచే ఉంచుతాడు. కాబట్టి ఈరోజు నీ కళ్ళ ముందు ఉన్నటువంటి శత్రువును చూసి దిగులు పడుతున్నావా? నీకున్నటువంటి పరిస్థితులు మారవు, రెండిటి మధ్యలో చిక్కుబడిపోయాను అని ఇశ్రాయేలు అనుకుంటున్నట్టుగా నీవు కూడా నాకు దారి లేదు అని అనుకుంటున్నావా? నీ భయభక్తులన్నీ దేవుడు చూస్తూ ఉన్నాడు. కాబట్టి ఆయన యందు భయభక్తులు కలిగిన నీకు ఖచ్చితంగా నీతి సూర్యుడు ఉదయించే తీరతాడు. అందులో ఎటువంటి సందేహం లేదు. అంతవరకు నీ దేవుని యొక్క సమాధానం కోసం వేచి చూస్తూ, ఆయనను స్తుతిస్తూ, ఆయన చేసే అద్భుతం కోసం ఎదురు చూస్తూ నిలబడగలవా? ఆయన కొరకు కనిపెట్టుకుని వారిని ఆయన ఎప్పటికీ సిగ్గుపరచడు. అందుకే దేవుని బిడ్డ, నీవు ధైర్యం తెచ్చుకో. ఈరోజు నీ తలను ఎత్తుకో. ఒక నిమిషం ప్రార్థన చేసుకుందామా? పరిశుద్ధుడవైన దేవా, కృపగలిగిన తండ్రి, నీకు వందనాలు. ఇంతవరకు మమ్మల్ని విశ్వాసంలో ధైర్యపరిచినందుకు నీకు స్తోత్రాలు. ఎన్ని ఆలస్యాలు, ఎన్ని అవమానాలు ఎదురైనప్పటికీ, ఎంత భయం వారి గుండెలో ఆవరించినప్పటికీ, శత్రు సైన్యం చుట్టూ ఉండి వారిని కలవర పెడుతూ ఉన్నప్పటికీ, నీవు ఆలస్యం వెనుకే అద్భుతం చేస్తావని వారు విశ్వసించులాగున ఈరోజు వారిని ధైర్యపరచండి. దానియేలు వలె ఎంతమంది మోకరించి ప్రార్థిస్తున్నారు, వారి ప్రార్థనలకు వారు జవాబు పొందుతారనే ధైర్యాన్ని వారిలో నింపి నడిపించండి. ఇశ్రాయేలుల వలె వారు భయపడుతూ జీవితం అయిపోయింది అని ఎంతమంది రోధిస్తున్నారో వారికి ప్రభువా ఖచ్చితంగా నీవు ఒక ద్వారాన్ని ఓపెన్ చేయమని వేడుకొనుచున్నాను. వారి కోసం లేని ద్వారాన్ని నీవు సృష్టిస్తావని వారు విశ్వసించుటకు సహాయం చేయమని వేడుకొనుచు నీకే మహిమ చెల్లిస్తూ యేసయ్య పరిశుద్ధ నామం పేరిట ప్రార్థించి వేడుకొనుచున్నాను నా తండ్రి. ఆమేన్.